이전에 계시던 분이 장작을 두고 갔어요. 득템했습니다. 안녕하세요, 건입니다. 오늘은 오토캠퍼가 백패커인 척 할 수 있는 호명산 잣나무 캠핑장에 왔어요. 주차장에서 차 주차하고 10분에서 15분 정도 걸어 올라오면 있는 곳인데 잣나무 뷰가 너무 예뻐요. 올라올 때 진짜 힘들었는데 뷰 보면은 그 힘든 게 사르르 녹는 기분이에요. 그래서 웰컴 드링크 주시기 때문에 물 먹고 피칭보다는 배가 고파서 밥을 먼저 좀 먹어야겠습니다. 제가 쓰는 테이블이 원래 미디움 사이즈인데 그 스토리지는 제가 라지 사이즈에 쓰던 게 있어서 가져왔어요. 어쨌든 낭창낭창하게 맞긴 합니다. 제가 오토 캠핑은 자주 다니는데 백패킹은 1년 전에 한 번 가봤어요. 그래서 제가 가방 패킹을 잘 못해요. 할 줄도 모르고. 그러니까 이런 봉지 과자를 가져왔겠죠? 바람이 너무 많이 불어서 바람막이 설치해 주려고요. 편육이 안 썰어져 있네요.
마침 끝났습니다. 이 텐트가 전시일 따가 없기 때문에 가방이랑 신발 놓을 공간이 없어서 좀 아쉽긴 한데, 그래도 혼자서 왔을 때 솔캠하기엔 딱이에요. 에피타이저로 와규 먹어줄 거예요. 다 익은 거 한 조각 주거든요. 이것도 필요 없이 익어서 한번 줘볼까요? 제가 오늘 전기장판도 안 들고 왔기 때문에 핫팩을 사용해서 난방을 해줄 거예요. 어이? 핫팩을 침낭 안에 넣고 기다려주겠습니다.
아, 빌려주셔. 아, 주셨습니다. 여기로. 감사합니다. 네. 잘 먹겠습니다. 오늘 저녁은 또 순대볶음이에요. 제가 순대를 좋아하거든요. 어머.
아유.